హాయ్ అండి, నేను రానని. ఇదిగోండి మండపేట ఎండి ఆఫీస్ పక్కన అబ్బరం గారి దేహం అండి, మా మామయ్య గారు. అదేమో మా బిల్డింగ్ అండి, 3 లేయర్ వేసాం. ఇదేమో మా మామయ్య గారిది ఇలా స్లాబ్ వేసామండి. ఇక్కడ మా ఇంటి పక్కన ప్రతి ఒక్కరు ఈ వీడియో చూసిన వారు షేర్ చేయండి, సబ్స్క్రైబ్ చేసి లైక్ చేయండి, సపోర్ట్ చేయండి. ఈ వీడియో చూసిన వారందరూ ఇలా మనస్ఫూర్తిగా స్లాబ్ వేసిన వారందరికీ ప్రేమతో ఇందులో సమృద్ధిగా పెట్టారండి ఓనర్ గారు. షేర్ చేయండి, సబ్స్క్రైబ్ చేసి లైక్ కొట్టకుండా సపోర్ట్ చేయండి. 2వ స్టేర్ కూడా ఉందండి. ఇంకా వీడియోలు చేస్తున్నాను మాట.